আঁরারে আল্লাহ রব্বুল আলমিনে মগরিবর তিন রাহাত ফরজ নামাজ জমাতর সাথে বেগ্গুনে আদায় গরিগি, বেগ্গুন হন আলহামদুলিল্লাহ। হন না, অনরা আলহামদুলিল্লাহ হইয়্যন না, দুই হর মাত্যন সওয়াব আছে। আলহামদুলিল্লাহ বড় গরি হন, আলহামদুলিল্লাহ। যেত্তে মগরিবর নমাজ আদায় গরিগন, আদায় গরনর ফরে বইঢাত্তুন ন উঢিয়েরে উগ্গুয়া কি আছে? তসবি আছে, সাতবার ফরা ফরিবো। اللهم أجرني من النار. ফরন না মুখে মুখে। اللهم أجرني من النار. اللهم أجرني من النار. اللهم أجرني من النار. ইবা সাতবার ফরনর ফরে অনে যেই জাগাত বইস্যন, এই জাগাত্তুন উঢিলে সওয়াব ফাইবান। ও মুসলমানর ভাই অক্কল, খেয়াল গরিবান, আল্লাহ রব্বুল আলমিনে আঁরে দুনিয়াত ফাটাইয়্যে দে কিল্লাই হইতারন্নি? আল্লাহর হাম গরিবাল্লাই। আল্লাহ অইলদে সমস্ত বেগ্গিনর মালিক, হায়াতর মালিক, মউতর মালিক, রিজিকর মালিক। একমাত্র আল্লাহ রব্বুল আলমিন বাদে হনিকাই দিন ন ফারিবো। আল্লাহ রব্বুল আলমিনে হদ্দে, বন্দা অক্কল, মগরিবর নমাজর ফরে ছয় রাহাত নমাজ আছে, আওয়াবিনর নমাজ। যেই ব্যক্তি সুন্নত নফল ফরনর ফরে ছয় রাহাত নমাজ ফরিবো, আল্লাহ রব্বুল আলমিনে ইবাল্লাই বেহেশতর নিজে এক্কান ঘর তৈয়ার গরি। বেগ্গুন হন আলহামদুলিল্লাহ। আঁরা মসইদত ঢুকনর ফরে এন ভাবে চিন্তা গরি, বইখাই সইদা গরেদ্দে এডে কি গরে, দোয়ানর বেচা কিনা অর না, আঁর বউ বাড়িত আছে না, আঁর ফরিবার, আঁর ধন সম্পদ বেগ্গিন ঠিক আছে না, চিন্তা গরে। ও মুসলমানর ভাই অক্কল, আল্লাহ রব্বুল আলমিন, ও বন্দা অক্কল, তোঁয়ারাত্তুন ফুসার গরিবো হাশরর ময়দানর নিদি। আলন্দর ফারা মাদ্রাসার নিদি, মৌলানা মরহুম নোমানর প্রতিষ্ঠানর নিদি এক্কান মাহফিল অইয়েল, অনরা হনো সাড়া দিলান না, অনরা হনো ফেন্ডলত গেলান না। আল্লাহ রব্বুল আলমিনে হাশরর ময়দানর নিদি ফুসার গরিবো। ও মুরুব্বি অক্কল, জোয়ান জোয়ান ভাই অক্কল, কৃষি ভাই অক্কল, স্টুডেন্ট ভাই অক্কল, প্রত্যেক জনত্তুন ফুসার গরিবো, আমি মৌলানা সাবত্তুন ফুসার গরিবো। এই হতাল্লাই আল্লাহ রব্বুল আলমিনে অনরে হাশরর ময়দানর নিদি ধরিবো। যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, মা বইন অক্কল খেয়াল গরিবান ঠিক অনুযায়ী। আল্লাহ রব্বুল আলমিনে কলবর ভুতর হতাইন ঢুকাই দে ফান। قلب میں سوز نہیں، دل میں احساس نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ قلب میں سوز نہیں، دل میں احساس نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ ও মুসলমানর মুরুব্বি অক্কল, জোয়ান জোয়ান ভাই অক্কল, চিন্তা গরন, এক্কান চুম্বুকে আরেক্কান চুম্বুক দেহনর সাথে সাথে ফাল মারে, চুম্বুকে ধরিবার লাই। আঁরা মুসলমান প্রকৃত আল্লাহ রব্বুল আলমিনর কলমা ফরগি, কলমা ইবা কি? ফরন বেগ্গুনে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মুসলমানর কলিজার টুকরা ভাই অক্কল, বউত জনে কলমা ইবা ন জানে, কলিমায়ে তৈয়বা হয়, কলিমায়ে শাহাদত হয়। এই কলমা বউত মুসলমান ভাই অক্কলে ন জানে। লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। ও মুসলমানর ভাই অক্কল, যারা বই বই কলমা ফরিবান, ইবার কলব শান্ত অইবো। ওই শায়ের হয়ে, قلب میں سوز نہیں، دل میں احساس نہیں، اے خدا تیرے سوا کوئی مددگار نہیں۔ ও মুসলমানর ভাই অকল, চিন্তা গরন গই, যার ঘরত উগ্গা আলেম আছে, যার ঘরত উগ্গা হাফেজ আছে, যার ঘরর নিদি উগ্গা দিনদার ছেলে আছে, ইবার ঘরর নিদি আল্লাহ রব্বুল আলমিনে রহমত ঢালি দিয়ে। যেতে নাকি অনর হাসান হুসাইন রদিয়াল্লাহু তাআলা, বেগ্গুনে হইয়ন, হাসান হুসাইন রদিয়াল্লাহু তাআলা আনহু হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর নিদি গিয়ে। হাসানে হদে, নানা জান, অনে আজি আঁর ঘরত ন যন কা? হুসাইনে হদে, নানা জান, অনে আঁর ঘরত ন যন কা? এন হনর সাথে সাথে হাসান আর হুসাইন নানার একজনে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর গলা চাই বেড়াই ধইরগি, আরেকজন কেইন চাই বেড়াই ধইরগি। বেড়াই দনর ফরে হাসানে হদে, নানা জান, আজিয়া 3 দিন ফইয্যন্ত আমার আম্মা জানে হানা ন রাঁধে। হুদা ডেকচি লারে, আঁরারে হানা দিন ন ফারে। অনে আঁরারে চাইত কা ন যন? এন হনর সাথে সাথে হাসান আর হুসাইনরে হদে, ও নানা জান, ও নাতি, তোঁরা তাড়াতাড়ি বাড়ি যগই। অনর আম্মা জান 1টা বাজে কি অইবো, দুনিয়াত্তুন তশরিফ লই যাইবো গই। এন হনর সাথে সাথে হাসান আর হুসাইন দুঁরি আইয়েরে বাড়িত হদে, ও আম্মা জান, আমার নানা জানে তো এই হতান হইয়ে, অনে কি হন? ও হাসান হুসাইন, তোঁয়ার নানা যিয়ান হইয়ে ইয়ান সইত্য, আঁই তো ন জানি আঁর হাঁছে মলকুল মউত হঁত্তে আইবো। এন হনর সাথে সাথে হাসান আর হুসাইনরে আল্লাহর তরফত্তুন হানা আইস্যে, হানা এগিন দনর ফরে হাসান আর হুসাইন ঘুম গিয়ে। কিছুক্ষণ ফরে হাসান আর হুসাইনর মা দুনিয়াত্তুন গিয়ে গই। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। যেতে হাসান আর হুসাইনর মা দুনিয়াত্তুন গিয়ে গই, আঁরার দেশত তো মানুষ মইল্লে, মাইয়াফুয়া মইল্লে, ভালা গরি খেয়াল গরিবান। মানুষ অকলে হাঁদত লইবার লাই কি গরে? দুঁরা-দুঁরি গরে, গরে না ন গরে না? চাইত ফারে দে ইবাও চার মাইয়াফুয়ারে, চাইত ন ফারে দে ইবাও চার। যেতে নাকি এন্তেকাল অইয়ে, খলিফাতুল মুসলিমিন আইয়েরে হদে, আলী রদিয়াল্লাহু তাআলা আনহু হদে, ও আমার কলিজার টুকরা মেয়ের স্বামী, আমার মেয়েরে অনে লইবান এক হাঁদো এক সাইডদি, আরেক সাইডদি হাসান আর হুসাইনে লইবো, আরেক সাইডদি উগ্গা মদিনা শরীফর উগ্গা বুড়া সাহাবা আছে, লাম্বা দাড়ি দাড়ি, ইবা আইবো, ইবা লইবো, হনিকায় ন দেহে ফান দফন গরিবা। আঁরার দেশত ইয়ান আছে না অনর? হন না, মাত্তন। আছে না? নাই, বউত আলেমর ঘরত নাই, বউত মুরব্বির ঘরত নাই। যেতে নাকি বলে ফাতেমা রদিয়াল্লাহু তাআলা আনহারে লই যার, লাশ লই যার, এই অবস্থার নিদি ফেরেশতা অকল ফথে ফথে দাঁড়াই লই। ও মুসলমানর মা বইন অকল, চিন্তা গরন গই, অনর যেতে লবজান অইবো, কলমা ফরিবার টাইম অইবো, অনত্তুন অনর স্বামীরে ওসিয়ত গরা ফরিবো দে, আমি এন্তেকাল অনর সাথে সাথে অনত্তুন হডে লাতিয়া দফন গরি ফেলা ফরিবো। আঁরার দেশত এন এক্কান প্রচলিত গিয়ে গই, লাশরে লাই দিবো, হটাতা বাজে দফন গরিবো, মহিলারে হতক্ষণ দফন গরিবো, মরদফুয়ারে হতক্ষণ দফন গরিবো, ইয়ান জানিয়েরে কি ন গরে, আমল ন গরে। এই হতাল্লাই চিন্তা গরিবান দে, আল্লাহ রব্বুল আলমিনে অনরে দুনিয়াত ফাটাইয়্যে, বেগ্গিন ঠিক অনুযায়ী আদায় গরা ফরিবো। মুরুব্বি অক্কল, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে মসজিদত নমাজ ফইত্তো দে, ঠেং মুবারক কি অই যাইতো গই? ফুলি যাইতো গই। ও মুসলমানর ভাই অক্কল, আঁরা নমাজ ফরির দে, কুরায় যেরিম্মা আদার হার, এরিম্মা গরি নমাজ ফরির। এই হতাল্লাই চিন্তা গরিবান, এক্কান হতা হই দিদ্দি মইধ্যেদি ফাঁকত, ইমাম সাফর ফিছুদি হনিক্কায় গঞ্জি লইয়েরে ন থিয়াইবান। ইমাম সাফর ফিছুদি হনিক্কায় গঞ্জি গায়ে দিয়ে ফিছুদি ন থিয়াইবান। যিবায় পাঞ্জাবি গাত দিয়ে, ইবা থিয়াইবান। কিল্লা হইতারন্নি, ইমাম সাবত্তুন আতিক্কা সমস্যা অই যায়গই, ভুল অই যায়গই, অথবা ফেস্রাবর হাজত অইয়্যে, অথবা ফায়খানার হাজত অইয়্যে, ইমাম সাব যেঁত্তে বাইরে যাইবো গই, ওই ফিছুদি যিবা নেককার বন্দা, দিনদার বন্দা, ইবারে টানিয়েরে ইমামতি দেয়া ফরিবো। তইলে ইমামতি অনত্তুন শুদ্ধ অইবো দে। এই হতাল্লাই মুসলমান ভাই অক্কল, মুরুব্বি অক্কল, জোয়ান জোয়ান ভাই অক্কল, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু মসজিদে নববী বন্নে যে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফিছুদি সব সময় বই বই নমাজ ফইত্তো থিয়াই থিয়াই। ওমর ফারুক রাদিয়াল্লাহু তাআলা আনহু যেঁত্তে কলমা ফরিগি, ইসলাম গ্রহণ গরিগি, আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহুরে হদ্দে, তুঁই এত তাড়াতাড়ি কেন গরি আইয়্যো? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ফিছুদি কেন গরি থিয়ো? আঁই অনর লয় কি দিয়ুম, জিদ বাড়াবাড়ি দিয়ুম। আঁরা দিন্নে অনরে হন? হন না চাই? আঁরা দিন্নে? হনো মুরুব্বি অক্কল মসজিদত আগদি যাইতো ন চায়, ইমামর ফিছুদি বইতো ন চায়। কিয়া ন? ওই কলব কি অই গিয়ে গই? জামারাই গিয়ে গই। কলব ইয়ান এন ভাবে জামারাইস্যি। লোয়ারে যেঁত্তে হামাইর গারে নিবো, লোয়ারে বারিগাই বারিগাই ফরিষ্কার গরিবো। তারফরে কি গরিবো? লোয়া ইয়ানরে ঠিক গরি দিবো, দারে ঠিক গরি দিবো, ছুরিরে ঠিক গরি দিবো। এই হতাল্লাই আল্লাহ রব্বুল আলমিন হদ্দে, ও বন্দা, অনর যেঁত্তে কলবত কলমায় জাগা ন ফায়, লা ইলাহা, ফড়ো, লা ইলাহা ইল্লাল্লাহু মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আঁই যেঁত্তে অনর মসজিদর ফোনত বই বই এই কলমা উয়া জফির, উগ্গা আঁর ছাত্র হদ্দে, বুঝিবাল্লা হইদ্দি, আঁর ছাত্র হদ্দে, হুজুরে ফত্যেক দিন মসজিদত বই বই ফোনর নিজে হাঁদের কিয়া? মারে হদ্দে, আঁই আল্লার হাঁছে দোয়া গইত্তাম, مدینہ مجھ کو لے جا خدایا، بہاؤں گا وہاں آنسو کا دریا۔ مدینہ نہ دیکھا، کچھ بھی نہ دیکھا، مدینہ کی روضہ ہے جنت کی نقشہ۔ ও মুসলমানর ভাই অক্কল যারা আছন, মুরুব্বি অক্কল যারা আছন, বউত কে সাততলা বিল্ডিং গরিগি, আষ্টতলা বিল্ডিং গরিগি, আল্লার ঘর ন দেহে, যেঁত্তে নাকি অনরা আঁই ফোঁয়াইত্তে বউ বউ হাঁদির। একদিন উগ্গা ব্যক্তি এজেন্সির মালিকে হদ্দে, কেরেনিয়াত গিয়ে, হদ্দে, হুজুর অনে আল্লার ঘর চাইবান না? আঁই হইদ্দে আঁই তো যাইতাম চাইর, কিন্তু আঁই পাসপোর্ট ন বানাই। 5000 টিঁয়া ফকেটত্তুন নেয়ালাই দিয়ি, নেয়ালাই দনর ফরে, পাসপোর্ট গরনর ফরে, ইবা আঁই আগদি গেই, ইবা আঁর ফরে গেইয়্যে, একই সাথে আল্লার ঘর তোয়াফ গইল্লাম সাতবার, তারফরে মদিনা শরীফ গেলাম। এন গত্তে গত্তে 1 মাস 10 দিন তাইয়েরে ইবার উঁয়ারা আবার চলি আইস্যি। ও মুসলমানর ভাই অক্কল, চিন্তা গরন গই, আল্লার দরবারত অনত্তুন হাঁদা ফরিবো, হাঁদা ফরিবো। বই বই অনত্তুন হাঁদা ফরিবো, অনর বউও ন দিবো সুখ, অনর ফোয়ায়ও ন দিবো, অনর মেয়ে জামাই অক্কলও ন দিবো, অনর আত্মীয় স্বজন ন দিবো, কেয়ার কেয়াই ন অইবো, একমাত্র অনর অনর সামান, কবরর সামান, অনত্তুন কবরত লই যা ফরিবো। আঁর ইবা শুই লই দে। বউত ছেলে অক্কল আছে, কবর জিয়ারত গরের না নাই হইত ন ফারি। এই আঁর ইবা শুই থাইক্কে দে মসজিদর সাইডদি, মাওলানা মদনী রহমতুল্লাহ আলাইহির খলিফা। ও মুসলমানর ভাই অক্কল, এলাকার মানুষ অক্কলে ঠান ন ফদে, অইন্য মিক্কা অইলি, আঁই যেতে একদিন আনোয়ারা গেইলাম ওয়াজ গরিবার লাই, এডে ওয়াজ গত্তে আতর ছিডে, আতর ছিডে, কি ছিডে অনর? খুশবু ছিডে, গোলাপ জল ছিডে, তারফর বিভিন্ন রহমর আইটেমর আতর অক্কল ছিডে। ও মুসলমান, আজিয়া শুই লই দে হনিগাত্তুন ফেট ন ফুরদ্দে নয় না? আজিয়া বই লই দে কবর জিয়ারত ন গরাইদ্দে নয় না? আসসালামু আলাইকুম ইয়া আহলাল কুবুর মিনাল মুসলিমিনা ওয়াল মুসলিমাত। এই আয়াত ফরিয়েরে, সূরা ফাতিহা ফরি, সূরা এখলাস ফরি, সূরা আলহাকুমুত তাকাসুর ফরি, দুরূদ শরীফ ফরি, আঁরা হনিকে সওয়াব রসানি গরির না? ইয়ান খেয়াল গরন না? হার হার জাগাত জুমার দিন কি ন গরে? সুন্নত ন ফরে। এই হতাল্লাই আব্দুল্লাহ ইবনে রউফ রাদিয়াল্লাহু তাআলা আনহু কি গরিয়ে একদিন, ইবা 3 দিন উয়াস, এক্কান খেয়াল গরিবান, হাস গরি আয়াতর মানি ফরে হইয়ো, যেতে নাকি 3 দিন উয়াস, এহন হাঁদের বই বই ঘরত, হঠাৎ উগ্গা ইবাত্তুন ছেলে আছিল, ইবা কি গরিগি, গুন্ডা অক্কলে ধরি নিয়েরে এক নদীর মইধ্যেদি হাতও বাইন্দি, ঠেংও বাইন্দি, তোয়াই ন ফার মায়ের বাফে, দুনোজন অগর নয়নে চোগর ফানি ফেলার 3-4 দিন। ওর বিবি আছিল দে চালাক, আব্দুল্লাহ ইবনে রউফর বিবি আছিল দে চালাক। ইবা অইলদে বুহারি শরীফর শরার নিজে লেইক্কে দে ঘটনা ইয়ান। যেতে নাকি অনর 3 দিন 4 দিন ফইয্যন্ত হাঁদের, নিজর বিবিয়ে হদ্দে, আজিয়া ছেলেও তো ন ফাইয়ুম, হানো হাই ন ফাইয়ুম। চলো দুনোজন খলিফাতুল মুসলিমিন, বেগ্গুনে ফইজ্জন না, সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারত নিজে যাই। যেতে গেইয়্যি, হয়তো আঁরাত্তুন দুইয়ান সমস্যা। হন সমস্যা ন? হইয়ো না, না তো ফুসার গরিম। হন সমস্যা? দুইয়ান। এক্কান সমস্যা অইলদে আঁরা 3 দিন ফইয্যন্ত হনো কিছু হানা ন হাই। ওই হাসানের হোসেনে যেনে নানারে হইয়্যিল, আঁরা কিছু হাই ন ফারি এই সম্পর্কে। তো হদ্দে আঁরা 3 দিন ফইয্যন্ত উফাস, এন হনর ফরে আরেক্কান সমস্যা অইলদে, আঁর উগ্গুয়া ছেলে আছিল, এই ছেলেউয়ারে গুন্ডা অক্কলে ধরিয়েরে হডে নিয়ে গই, আঁই আইজো তোয়াই ন ফাইর। এন হনর সাথে সাথে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম হদ্দে, এক্কান আমল গরো। আমল কি? তাকওয়া গরো। হয়দে, ঘরত যাইয়েরে অনর বিবিরে হইবান, আত্মীয় স্বজনরে হইবান, আমল গরিবার লাই, তাকওয়া অর্জন গরিবা। হনিকারে ন বুঝাইবা, ঘরত যাইয়েরে সালাতুল হাজত নমাজ ফরিবান। আল্লাহ রব্বুল আলমিনে অনর হাজতরে ফুরা গরি দিবো। বেগ্গুন আলহামদুলিল্লাহ। ও মুসলমানর ভাই অক্কল, কিছুদিন ফরে ওই ছেলে ইবার হবর ফাইয়্যি, হডে হইত্তারন্নি, এক সমুদ্রর মইধ্যে উগ্গুয়া চর আছে। চরর নিজে ঠেঙত শিয়ল বাইন্ধে, হাতত শিয়ল বাইন্ধে। ওই গুন্ডা অক্কল চারিডদি ফারা দের, ফোয়া ইবা হনো ধাই যার গনি। এন অবস্থার নিজে আল্লাহ রব্বুল আলমিনে ওই ডাহাইত, ওই সন্ত্রাসী অক্কলরে চোগুর নিজে ঘুম দিয়্যে। ঘুম দেওনর ফরে এন ভাবে ঘুম দিয়্যে, চোগুত ঘুম আই গিয়ে গই। ঠান ন ফার ফজর ফইয্যন্ত। ফোয়া ইবা কি গরিগি, এক্কানা গরি হাত্তান লারা দিয়্যে, আর এক্কানা গরি ঠেঙ্গান লারা দিয়্যে, হাত যেতে লারা দিয়্যে, শিয়ল ঠাস ঠাস খুলি গিয়ে গই। বেগ্গুন হন সুবহানাল্লাহ। ও মুসলমানর মুরব্বি অক্কল, ভাই অক্কল, মা বইন অক্কল, খেয়াল গরন। তারফরে ঠেং যেঁত্তে লাইরগি, বড় বড় মাছর নেজি, সামানর নেজি বাঁধে দে শিয়র এগিন, এগিন ঠাস ঠাস খুলি গিয়ই, খুলি যনর ফরে ছেলে আস্তে আস্তে হুদ্দুর আইস্যি, আইয়নর ফরে দেহে দে উগ্গুয়া ছঅলর জাত 500 1000 অইবো। ছেলে হঅদে, অনরা মদিনা শরীফ দেইক্কন না? তই ছঅল অক্কলে জোয়াব দেদ্দে, আঁরা মদিনা শরীফ ন দেহি। তইলে হঅদে, চলো আঁরা মদিনা শরীফ যাই। যেঁত্তে মদিনা শরীফ গেইয়ে, মার ঘরত যেঁত্তে গেইয়ে, মায়ের বাফে হঅদ্দে, আঁর ছেলে এদুগ্গুন ছঅল হত্তুন লই আইস্যে, বকরি লই আইস্যে। ও মুসলমানর ভাই অক্কল, তকওয়া অর্জন গরা ফরিবো, তকওয়া, আল্লারে ডরা ফরিবো। আব্দুল্লাহ ইবনে এইয়ান গরনর ফরে এই হতান হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর অনুকরণ গরনর ফরে ছেলেরও ফাইয়্যি, ইবার হাজত ফুরইয়্যি। আঁরা অনরা ওয়েস্টাইলি হনো আত্মীয় স্বজনরে হইলি, নইলে 1000 দিবো, নইলে 500, যা ইন যাইয়েরে তোঁয়ার চইল ফাত কিনো গই, উন দিয়েরে আহার হঅ গই। কি গরা ফরিবো? অনত্তুন বই বই সালাতুল হাজত ফরা ফরিবো। সালাতুল হাজত ফরনর ফরে আল্লাহ রব্বুল আলামিনে অনর হাজতরে ফুরা গরি দিবো। এই হতাল্লাই মুরুব্বি অক্কল খেয়াল গরিবান, তাকওয়া অর্জন গরিবান। হানা হাতে দস্তরহানা বিছাইবান, ঘুম যাতে ডেন হাইত অই শুইবান, ঘুম যাওয়ার সময় দোয়া ফরিবান, ফরন, আল্লাহুম্মা বিইসমিকা আমুতু ওয়া আহইয়া। ঘুম যাইবার আগদি বিছান্নান তিনবার জারি ফেলাইবান, ইয়ান অইলদে সুন্নত। হার সুন্নত? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সুন্নত। ডেন হাইত অই যেঁত্তে শুইবান, শুইয়েরে সূরা আলহাকুমুত তাকাসুর ফরিবান, ইবা ফইল্লে 100 হতম কোরআন শরীফর সওয়াব আল্লাহ পাক পরওয়ারদিগার আলমে অনর আমলনামার নেজি দিবো। যেঁত্তে ডেন হাইত অই শুইয়ন কিছুক্ষণ, অনত্তে যিক্কে অইতো মনে হয় ইক্কে অইবান। অনর ফরে যেঁত্তে 3টা বাইজ্জে, উগ্গুয়া ফেরেস্তা আইয়েরে অনরে ডাহিবো। ও মুরুব্বি, উডন না, ও অমুকর বাফ, উডন না, দরজাত আইয়েরে ডাহিবো। ফোঁয়াইত্তে অইয়্যি, ফোঁয়াইত্তে অইয়্যি, কুরায় বাক দের। অনে উডন না তাহাজ্জুদর নামাজ ফরিবাল্লাই। এই আমল্লান গরি চাইবান, আল্লাহ রব্বুল আলামিনে অনরে হায়াতর নেজি বরকত দান গরিবো। বেগ্গুন হন সুবহানাল্লাহ। ও মা বইন অক্কল, আজিয়া আঁরা অনরাত্তুন ফর্দা উডি গেইয়ে গই, ফর্দা উডি গেইয়ে গই। বিসমিল্লাহির রহমানির রহিম। ইয়া আইয়ুহাল্লাযীনা আমানু কু আনফুসাকুম ওয়া আহলিকুম নারা ওয়াকুদুহান নাসু ওয়াল হিজারাতু উইদ্দাত লিল কাফিরিন। ও মুসলমানর মা বইন অক্কল, চিন্তা গরন গই, মুরুব্বি অক্কল চিন্তা গরন, আঁরারও দুজগত্তুন বাইচতো হই, আঁর আত্মীয় স্বজনরও দুজগত্তুন বাইচতো হই। আঁরা বাঁচির না ন? হন না চাই, বাঁচির না? এহন মরদ ফোয়া অক্কল যারা বিদেশত্তুন আইস্যি, 1 লাখ টিঁয়া দি এক্কান স্কুটার লই। এই মাদ্রাসা যদি 1 লাখ টিঁয়া দিয়ে দে হয়, দিবো না? হয়তো আঁত্তুন নাই, ফইরা বেশ ধরিবো। কিন্তু 1 লাখ টিঁয়া, 1.5 লাখ টিঁয়া লইয়েরে, স্কুটার লইয়েরে, গিন্নিরে ফিছুদি লইয়েরে যারগই দে হডে? ফটিয়া মিনা বাজারত, ফটিয়া যারগই, শহরত যারগই, বিভিন্ন এলাকাত যারগই স্কুটার লই গিন্নিরে লইয়েরে। ও মুসলমানর ভাই অক্কল, চিন্তা গরন গই, আল্লাহ রব্বুল আলামিন হদ্দে, অনর ফরিবাররেও দুজগত্তুন বাঁচো, অনে নিজেও বাঁচো, আত্মীয় স্বজনরেও বাঁচো। আঁরা বাঁচাইর না? হন না চাই। বাফরও ন শরমার, মারও ন শরমার, শরম তো উডি গেইয়ে গই, শরম উডি গেইয়ে গই, ইজ্জত উডি গেইয়ে গই। হদে এহন নিজে মসজিদর সভাপতি অইবো দে পার্টির মানুষ, অইন্য মানুষ অই ন ফারিবো। ও মুসলমান অক্কল, শরমান উডি গই। আল্লাহ রব্বুল আলামিন হদ্দে বন্দা, তুঁই সবর গর, তুঁই সবুর গর, তোঁয়ার উঅর গজব নাজেল অইবো। যেত্তে নাকি অনর রাঙ্গামাটি অনরাত্তুন দোয়ান আছে না হইন ন ফারি। রাঙ্গামাটি এলাকার নিদি এক্কান মাইনি বুলি জাগা আছে। এই মাইনির নিদি এক্কান সারা আছে। সারা ইয়ানর নিদি হনদিন ফানি ন আছিল। وقودها الناس والحجارة। হিজারাতু মানে ফাত্তর। ফাত্তরে বই বই আল্লাহ রব্বুল আলামিনর দরবারর নিদি হাঁদের। ও আল্লাহ, আঁরারে দুজগর আগুনত্তুন বাঁচঅ না, আঁরারে দুজগর আগুনত্তুন বাঁচঅ না। ফাত্তরে হানতে হানতে ফানি জম অইয়ে, জম অনর ফরে এডে কি অইয়ে, মথুরা ফানি জম অনর ফরে মাইনির নিদি মানুষ অক্কল আঁডি ফারিন ন ফারের। মাইনি জাগা ইয়ানর নিদি নৌকাত গরি মাইনি যা ফরে রাঙ্গামাটিত্তুন। ও মুসলমানর মুরব্বি অক্কল, জোয়ান জোয়ান ভাই অক্কল, বইন অক্কল, যেই মাইয়াফোয়া কলেজত ফরে, ইবার মাথার নিদি ওন্না নাই। যেই মাইয়াফোয়া 15 বছর অইয়ে, ফর্দা গরা ফরিবো, চাচার সামনে যাইন ন ফারিবো, চাচতো ভাইয়র সামনে যাইন ন ফারিবো। ও মুসলমান, তালতো ভাইয়র সামনে যাইন ন ফারিবো। ফাত্তরে যেঁত্তে বই বই হাঁদে, উগ্গা মানুষে হদ্দে ফাত্তর এক্কান ধরিয়েরে, ও ফাত্তর, অনে হাইন্দো কা লাইগ্গন? হয়দে, ও ভাই, আল্লায় জবান খুলি দিয়ে। হয়দে, দুজগর আগুন অইলদে বেশি ভয়ঙ্কর। আঁরা ফাত্তররে দুজগত ফেলাইবো। আঁরা এতাল্লাই আল্লার দরবারত ফরিয়াদ গরিদ্দি। ও মুসলমান ভাই অক্কল, আজিয়া চিন্তা গর গই। আঁয়ের অনে ঘরর নিদি ফর্দা নাই দে নয় না, ফর্দা নাই দে নয় না? উগ্গা সাহাবা, আঁধা সাহাবা, ইবার হাঁছে উগ্গা মহিলা গিয়ে, মহিলা যনর ফরে ইবা খলিফাতুল মুসলিমিনর হাঁছে গিয়ে, হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর দরবারর নিদি যাইয়েরে হদ্দে, ইয়া খলিফাতুল মুসলিমিন, আঁই তো অন্ধ, আঁর এডে উগ্গা সাহাবা আইস্যি, ইবার আওয়াজ তো সতর, আঁই কেনগরি গম? আল্লার রসুলে হদ্দে অনত্তুন ফর্দা গরা ফরিবো। মাইয়াফোয়ার আওয়াজ কি? হন না? ন মাতন কা অনরা? সতর, সতর। জুমার দিন ন উইনতে লাইগ্গন না? জুমার খুতবা তো বেশি গম গরি ন উনে, ওয়াজ ন উনে। হয়তো এত সরে কিল্লাই যাই। খুতবা শেষ অনর আগদি যাই, দফর গরি দুই রাহাত ফরি, সফর গরি আই যাই দেরি। ও মুসলমান, আল্লাহ রব্বুল আলামিনে অনর এবাদতরে কিয়ামতর ময়দানর নিদি সামনে মুখ চাই মেলা দিবো আল্লাহ রব্বুল আলামিনে। আল্লাহ রব্বুল আলামিনে সূরা ইয়াসিনত বয়ান ফরমার, বিসমিল্লাহির রহমানির রহিম, ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। ও আল্লার মা বইন অক্কল, স্টুডেন্ট ভাই অক্কল, কলেজত ফরন্দে মা বইন অক্কল, খেয়াল গরন। আল্লাহ রব্বুল আলামিনে হাশরর ময়দানর নিদি ডাক দিবো এই আয়াত ফরি, ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। ও আমার নেককার বন্দা অক্কল ডান সাইডদি যঅ গই, বদকার বন্দা অক্কল বাম সাইডদি যঅ গই। ও মুসলমানর ভাই অক্কল, এতে কেন গরিবান অনে হন না? ইমাম আবু, আঁরা হার মুজাহাব? এহন মুজাহাব বউত অইয়ে। নমাজর ফরে আল্লাহু আকবর নাই, সালাম ফিরানোর ফরে আল্লাহু আকবর নাই। কিতাবর নিদি আছে, গুলজারে সুন্নত, তালিমে ইসলাম, রান আজাদ, বেহেস্তি জওহর, গুরা কিতাবুন হইদে, হুজুর তারাত্তুন ফুছার গরিবান। সালাম ফিরানোর ফরে আল্লাহু আকবর নাই, কি আছে? ইস্তেগফার আছে। আস্তাগফিরুল্লাহ রাব্বি মিন কুল্লি যানবিন ওয়া আতুবু ইলাইহি। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহ। বউত আলেম অক্কলে সৃষ্টি গইজ্জে, বিভিন্ন মসজিদত নমাজ ফরিতে দেইর। ইমাম সাব হয় আল্লাহু আকবর, আল্লাহু আকবর। ও মুসলমান, আল্লাহ সবসে বড়া হ্যায়, হঁত্তে হইয়ে দে? আজান দিবার অক্তত। অনে আজান দিবার অক্তত হতা হই ন ফারিবান, আজানর জোয়াব দেয়া ফরিবো। আজানর জোয়াব দেওন ওয়াজিব। এই হতাল্লাই আঁত্তুন আর অনত্তুন কি গরা ফরিবো? মা বইন অক্কলত্তুন ফর্দা গরা ফরিবো। ফর্দা যুদি ন গর দে অয়, আল্লাহ রব্বুল আলমিনে হাশরর ময়দানত নিজে ডাক দিবো। বিসমিল্লাহির রহমানির রহিম। ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন। ও নেককার বন্দা ডেন সাইডেদি যঅ গই, বদকার বন্দা বাম সাইডেদি যঅ গই। এই আয়াত যেঁত্তে বলে ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি নমাজত ফরের সূরা ইয়াসিন, খেয়াল গরিবেন। যেঁত্তে ওয়ামতাজুল ইয়াউমা আইয়ুহাল মুজরিমুন, এই আয়াত আইস্যে, ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি গুজরি গুজরি হাঁদের। ফিছদি যেদুকুন শাগরিদ অক্কল আছে, মুক্তদি অক্কল আছে, হদ্দে হুজুর অনে হাইন্দো কা লাইগ্যন, হাইন্দো কা লাইগ্যন? এই আয়াত ফরনর সাথে সাথে অনে গুজরি গুজরি হাইন্দো কা লাইগ্যন? ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি হদ্দে, ও বেয়াক্কল, আঁই কিল্লা হাঁদির হইত ফারনি? হাশরর ময়দানত নিজে যুদি আঁত্তুন বদকার অক্কল উয়ারে যা ফরে, আঁই আল্লাহ রব্বুল আলমিনর দরবারত মুখখান কেনগরি দাহাইয়ুম? যুদি ডেন সাইডেদি যা ফরে, আঁর যেদুগ্গুন শাগরিদ অক্কল আছে, আঁর ফিছদি আঁর মুক্তদি অক্কল আছে, ইতারারে কেনগরি বেহেশতত নিয়ুম, ইয়ানল্লাই আঁত্তুন হাঁদানি আইয়ের। আঁরা হনিক্কা হাঁদি নে? আঁরা হনিক্কা নমাজর ফরে মুনাজাতত হাঁদি নে? ন হাঁদির। তাড়াতাড়ি ঘরত কেনগরি যাইয়ুম বই, হানা হাইয়ুম ফেট ভরি। হইত্তারন নি? এই হতাল্লাই আল্লাহ রব্বুল আলমিনে হদ্দে, ইয়া আইয়ুহাল্লাযীনা আমানু কু আনফুসাকুম ওয়া আহলিকুম নারা। ইয়ুন যুদি এক্কান থিয়েটার দিতু, অথবা কি দিতু, অথবা উগ্গুয়া মহিলা আনি নাচ দিতু, তইলে ফ্যান্ডেল ইয়াত্তুন বড় ন লাইগদু? হন না, লাইগদু না ন লাইগদু? লাইগদু। আঁরার মুসলমানত্তুন কি অই গিয়ে গই? কলব মরা অই গিয়ে গই। দুনিয়া দুনিয়া গরি হাদিস যিবা ফরি গিয়ে এই ঘটনা ইয়ান। আঁরার মুসলমানত্তুন জানিদ্দে ইবা ন জানিদ্দে ইবা, জানিদ্দে ইবা ন বইয়ে। আঁরা যেঁত্তে দোহাজারী মাদ্রাসাত ফরির, দোহাজারী মাদ্রাসার মতন সাব হুজুর ফ্যান্ডেলর নিজে যে ওয়াজ গরের, সামনদি বই থাইকতু, তসবি আতত আছিল। আবু সাব হুজুর হই দুতে, ও মৌলানা নাজেম, তুঁইতে ফটিয়া যাইতো মনে হইলে যঅ, আঁই মাদ্রাসা ফারা দির। উস্তাদ বেগ্গুন ডাহিয়েরে হই দুদে, তোঁয়ারাত্তুন যাত্তে যাইতো মনে হঅ যঅ যাইয়েরে, একজন ফালা ঠিক গরিবা, হন হটা বাজা আইবা, মাদ্রাসারে ফারা দেয়া ফরিবো শয়তানর ধুকাত্তুন। ও মুসলমানর ভাই অক্কল, আল্লাহ রব্বুল আলমিনে এই আয়াতত ফরাত বয়ান ফরমাদ্দে না, আঁরা মা বইন অক্কলে, মা অক্কলে মাইয়াফুয়ারে কলেজত ফাটাইদ্দে না, হটা বাজা আইবো, মাত্তুন ঠিক গলা হা ফরিবো। মাইয়া যুদি আসরর ফরে তাড়াতাড়ি ন আইয়ে, মাত্তুন ছটফট গরা ফরিবো, আঁর মাইয়া হডে গিয়ে। যুদি এশার অক্তত আইয়ে দে অয়, মাত্তুন হবরগিরি গরা ফরিবো। ও ঝি, হডে গেলি? তোঁয়ারে তো এতটা বাজে কলেজ ছুটি দিয়ে, 2টা বাজে ছুটি দিয়ে, 3টা বাজে ছুটি দিয়ে, তুঁই এতক্ষণ হডে গেলা? ফুছার গরন নে? হনিক্কা ন গরির, আলমও ন গরির, ফির সাবও ন গরির, বেক হনো হুজুরেও ন গরির, ঘরর নিজে কি চলের? নোয়াখালী আলিয়া মাদ্রাসা এক্কান আছে। এডে নিজে ইবার উগ্গুয়া মাইয়া মাদ্রাসাত ফইত্তো। তই মাইয়ার আব্বাজানে হদ্দে, ও মাইয়া, আঁই তো আলিয়া মাদ্রাসার প্রিন্সিপাল, অনত্তুন বোরহা গাত দেয়া ফরিবো। মাইয়া বোরহা গাত দিতে অয় কি গরি অনর চেয়ারা হালা গরি ফেলাইয়ে। হদ্দে আব্বাজান, আমাত্তুন বোরহা গায়ে দিতো মনে হয় না। এন হনর সাথে সাথে মাইয়ার আব্বাজানে হদ্দে, অনে কিল্লাই মাদ্রাসাত ফইত্তো লাইগ্যন, অনত্তুন বোরহা দেয়া ফরিবো, আঁরে মাইনষে কি গরিবো? বন্যায় গরিবো। ও মুসলমানর ভাই অক্কল, চিন্তা গরন গই, মা বইন অক্কলত্তুন বোরহা দন ফরজ অই গিয়ে, ফরজ অই গিয়ে গই। কিল্লাই হাতত দিয়া ফরিবো মৌজা, ঠেঙত দিয়া ফরিবো মৌজা, নেকাব দিয়া ফরিবো, চোগর নেদি চশমা দেদে সৌদি আরব, চোগ দাহা ন যাইবাল্লাই মহিলা অক্কল। আঁরা ইয়ান আদায় গরির না? আদায় ন গরির। হনিকাই বেগ্গুনর দারাত অইবার। হাশরর ময়দানর নিদি বেগ্গুন আল্লাহ পাক পরওয়ারদিগার আলমে অনরে ধরিবো। এই হতাল্লাই আঁত্তুন অনত্তুন, يا أيها الذين آمنوا قوا أنفسكم وأهليكم نارا। ইয়ানর মেজদাক অনত্তুন আঁত্তুন বানা ফরিবো। এই আয়াতর নিদি আরেক্কান ঘটনা লেহের। মুসা আলাইহিস সালাতু ওয়াস সালাম পয়গম্বর ন আছিল? আছিল না ন আছিল অনর? হন না, মাইত্তো ন অনর এক্কানা গরি। মুসা আলাইহিস সালাতু ওয়াস সালাম আল্লাহর দরবারর নিদি যাইয়েরে হদ্দে, ইয়া রব্বুল আলামিন, অনে ঘুম কেনে যন? আস্তাগফিরুল্লাহ। হনে হদ্দে? মুসা আলাইহিস সালাতু ওয়াস সালাম হদ্দে আল্লাহরে, অনে ঘুম কেনে যন? এহন আল্লাহ রব্বুল আলামিন ন মাতি লই, ও মুসা, অনে এক্কান হাজ গরিত ফারিবান না? হয়দে হুজুর, ইয়া আল্লাহ, ফাইরগম। হয়দে দুই হাতত 2 কিলো গ্লাস, গ্লাস, কিয়নর? হন না, ন মাইত্তো না, কি লইতো হইয়ে দে? গ্লাস লইতো হইয়ে, ফানি হাইদে গ্লাস। হয়দে দুয়া গ্লাস লইবে, লনর ফর অনে গিয়ান নিজে থিয়াই থাইবেন আল্লাহর ঘরর সাইডদি। এন হনর সাথে সাথে মুসা আলাইহিস সালাতু ওয়াস সালামে দুয়া গেলাস লইয়েরে হাতত থিয়াই দেইক্যি। থিয়াই তনর ফরে মুসা আলাইহিস সালাতু ওয়াস সালামত্তুন দুই নালি বাতাস আইয়েরে এন ঘুমাই গিয়ে গই। ঘুমাইয়েনর সাথে সাথে গেলাস এগুন ফরি গিয়ে গই। ফরি যনর ফরে আল্লাহ রব্বুল আলামিন দুঁরি আইস্যি, ও মুসা, অনে হড়ে? হয় দুজু, ইয়া আল্লাহ, আঁত্তুন তো ঘুমাই গিয়ে গই। এন হনর ফরে আল্লাহ রব্বুল আলামিনে হদ্দে, ও মুসা, আঁই যুদি ঘুম যাই দে অয়, আঁর বন্দা অক্কলরে কেনগরি হেফাজত গরিগম? এই আসমান জমিন লৌহ কলম এগিন বেগ্গিনর হিসাব আঁই কেনগরি লাইক্যম? আঁই যুদি ঘুম যাই দে অয়, 100 বছর ঘুম যা ফরিবো। এই হতাল্লাই আমি আসমানের জমিন লৌহ কলম এগিন ঠিক থাইবাল্লাই আল্লাহ আঁরে ঘুম ন দে। আঁর চোগত ঘুম ন আইয়ে। ইয়ো আঁরা বন্দা অক্কল যারা আছি, ঘুমত্তে যাইর গই। মেয়ে হড়ে যার গই, ফরিবার হড়ে যার গই, হনিক্যায় খেয়াল ন গরির। এই হতাল্লাই ফত্যেক জনে খেয়াল গরিবান, নিজেও দোজগত্তুন বাঁচিবান, নিজর আত্মীয় স্বজনরও দোজগত্তুন বাঁচাইবান। আর অইলদে কি, আল্লাহর দরবারর নিদি হাঁদিবান। আঁর বিয়াইল্লাইও দোয়া গরিবান, আল্লায় বেহেস্ত নসিব গরাবান। যেতুক্কুন এলাকার মুরুব্বি অক্কল কবরবাসী অই গিয়ে গই, বেগ্গুনে দোয়া গরিবান, ইতারার কবরর নিদি শান্তি ফাইবান। এক শায়ের হর, অন্ধকার কবরে রাখিবে যখন আমাকে, থাকিও নবীজি আমার সাথে। ও মুসলমানর ভাই অক্কল, অন্ধকার কবরত আঁরে যঁত্তে লাহিবো, লাশ লাহিবো, কিছুক্ষণ আঁরার আত্মীয় স্বজন থিয়াইবো, 40 কদম আই যাইবো গই। আইয়নর ফরে মুনকির নকিরে সুয়াল গরিবো। ও মা ভাই অক্কল, মুরুব্বি অক্কল, জোয়ান জোয়ান ভাই অক্কল, চিন্তা গরন গই মাদ্রাসার লয় মুহাব্বত রাহিবান। মাদ্রাসা অইলদে রসুলর ঘর, মসজিদ অইলদে আল্লাহর ঘর। ও ভাই, অনরাত্তুন ফেন ন ফুরন না? এই মাদ্রাসানর বান্ডা নাই, এই মাদ্রাসানর দোতলা নাই। আঁত্তুন আর অনত্তুন ফেন ন ফুরন না? অনত্তুন আর আঁত্তুন আল্লাহর হাঁছে দোয়া গরা ফরিবো। ইয়া রব্বুল আলামিন, এই মাদ্রাসান অনে বড় গরি দন না, ফটিয়ার মতো গরি দন না, মেহলর মতো গরি দন না, হাটহাজারীর মতো গরি দন না, বাইতুশ শরাফর মতো গরি দন না, কুতুবদিয়ার মালেক সাব হুজুর, কেনগরি দিন যাফন গরিগি, অনরা দেহিলে হইত ফাইত্তান। এই হতাল্লাই, এই মাদ্রাসাল্লাই বেগ্গুনে মহব্বত রাহিবান। যেদ্দুর ফইয্যন্ত মাইকর আওয়াজ যার, মা বইন অক্কলেও মুড়ি চইল দিবান। তারফরে কিছু কিছু মাসিক টিঁয়া ফাটাইবান, 50 টিঁয়া ফাটাইবান, 100 টিঁয়া ফাটাইবান, 20 টিঁয়া ফাটাইবান, 200 টিঁয়া ফাটাইবান, যাত্তুন যেদ্দুর তৌফিক আছে, এই মাদ্রাসাল্লাই সহযোগিতা গরিবা। আল্লাহ রব্বুল আলামিনে অনর টিঁয়া ফইসা ধন দৌলত বাড়াই দিবো। নইলে এক মাস কি গরন, আঁর হতা ধরি গরি চন, আল্লাহ রব্বুল আলামিনে অনর নিয়ামত বাড়াই দিবো। এই হতাল্লাই আঁত্তুন আর অনত্তুন আল্লাহর দরবারত এই মাদ্রাসাল্লাই কি গরিবান? ফরিয়াদ গরিবান। মাদ্রাসান বড় অইলে নিজর লাভ, এলাকার লাভ, কলারা বিয়ারাম ন আইবো। এই হতান হই শেষ গরি দের, সময় শেষ ফালাত প্রায়। হাটহাজারী বড় মুফতি সাব হুজুর বাড়িত আঁরা লেহাফরা গরি। মুফতি সাব হুজুর, মুফতি ফয়জুল্লাহ সাব রহমতুল্লাহ আলাইহি যে বছর এন্তেকাল অইয়ে, এই বছর আঁরা গেই। তই হুজুরর উগ্গুয়া ছেলে আছে। ছেলে ইবা এক্কান ইস্কুলর সাইডদি বই থাহে। কেয়ারে কিছু ন হয়, গঞ্জি গাত দিবো, উদা আল্লাহ আল্লাহ গরিবো মনে মনে, ইঁত বই থাহে। তো উগ্গুয়া মাইনষে হাঁদত গরিয়েরে এক সারা কেলা আর হদুন ফেফে, হঁইয়া, এগুন আনের। তো হুজুরর ছেলে হঅদ্দে, আঁরে এক কান্দি কেলা দঅন না। তো মানুষ উইবা হঅদ্দে, এগুন কেলা অনল্লাই নয়, মুফতি সাব হুজুর রহমতুল্লাহ আলাইহিল্লাই লই যাইদ্দি, মুফতি সাব হুজুরল্লাই লই যাইদ্দি। এন হঅনর ফর ইবা তাঁর আগে গই হুজুরর ফুয়ারে বড়ি। যেঁত্তে হুজুরর সামনে রাইক্কি, কলা এগুন বেগ্গুন কেঁচা অই গিয়ই। মুফতি সাব হুজুর রহমতুল্লাহ আলাইহি হঅদ্দে, ও ভাই, কেলা আনতে হনকিয়া দেইক্কি না? হয়দে উগ্গুয়া ছেলে ইস্কুলর গোড়াত বই থাইক্কি, আঁরাত্তুন এক কান্দি কেলা হুইজ্জেল। হয়দে আঁরা ন দি, অনল্লাই বুলি হইয়ি। ও ভাই, এই ছেলেরে ডাহি আনো, এক কান্দি কেলা দঅ। হুজুরে হতিক্কিন ফানি ঢালি দিয়ে মাথাত ফরিয়েরে, আর হনো দিন কেয়াত্তুন কিছু ন হুজো ফান। মানুষ অক্কলে ইবা এন্তেকাল অইলে দরহা বানাইবো। হুজুর মুফতি ফয়জুল্লাহ সাব হুজুর রহমতুল্লাহ আলাইহির শেরে বাংলা 1 নম্বর, 2 নম্বর আছিল। এক্কান হতাল্লাই ইতারা কি অই গিয়ে, দুবাক অই গিয়ে গই। ও মুসলমানর ভাই অক্কল, এগিন টানাটানি ন গরিবান। আঁরা দরুদ শরীফ ফরি দিবা হুন্না, দরুদে ইব্রাহিম। যিবা ইয়েত ফরি, নমাজত ফরি, ইবা অইলদে দরুদে ইব্রাহিম। ইবা আঁরা অনরাত্তুন বেগ্গুনত্তুন ফরা ফরিবো। মা বইন অক্কলেও খেয়াল গরিবান, অনরার নমাজ ফাবন্দির সাথে ফরিবান, ছেলেরে নেককার বানাইতে হইবান, মেয়েরে নেককার বানাইতে হইবান, দুনিয়া উজু মুহাব্বত ন গরিবান। বউত কে হয়, আঁর মাইয়াফুয়া বিয়া দি, ইবাত্তুন তো বিল্ডিং নাই, ইবাত্তুন ঘর নাই, ইবা আঁর মাইয়ারে চলাইবো কেনগরি? ইবা কি উয়া ফুটফাটত রাহিবো না? ইবা হডে রাহিবো? ইবা এক্কান কুডুর ঘর অইলেও বাঁধিবো। ইয়ানত অনর মাইয়ারে কি গরিবো? হেফাজত গরিবো। قال النبي صلى الله عليه وسلم: حب الدنيا رأس كل خطيئة. হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বয়ান ফরমাদ্দে, দুনিয়ার মুহাব্বত গুনায় জড়িত অই যায়গই, দুনিয়ারে যে মুহাব্বত গরিবো। আর অনরা যারা দুনিয়ারে মুহাব্বত গরির, ইতারা আইন ন ফারি আড়িয়ে। আসছি নে? আইন ন ফারি। এই হতাল্লাই চেষ্টা গরিবান, দুনিয়ার মুহাব্বত ন রাহিবান। আল্লার হাঁছে হইবান, ফোঁয়াইত্তে উডি, ہر گھڑی میں دینے کی تیار ہے، جو نہ مانگے اس سے تو بیزار ہے۔ আল্লাহ রব্বুল আলামিন 3টা বাজে উডি প্রত্যেক মুসলমানর ঘরর দরজার নিচে যায়, যাইয়েরে হঅদ্দে, হনো মহিলা, হনো ফুরুষ, বই বই আঁরে ডাহন্নি, আঁই চাই, কিছু আঁত্তুন তোয়ান্নি? এই হতাল্লাই প্রত্যেক মুরুব্বি অক্কল, জোয়ান জোয়ান বইন অক্কল, ভাই অক্কল, স্টুডেন্ট ভাই অক্কল, বেগ্গুনে তাহাজ্জুদর নমাজ ফরি আল্লার হাঁছে দোয়া গরিবান। এই মাদ্রাসান যেনে আল্লাহ পাকে উগ্গুয়া বন্দা ঠিক গরি দে, তাড়াতাড়ি দোতলার হাম্মান গরিত্তারে ফান, গাইবি সাহায্য গরে ফান। আল্লাহ রব্বুল আলামিনর হাঁছে দোয়া গরনর ফরে আল্লাহ রব্বুল আলামিনে অনর দোয়ারে ফুরা গরিবো। এ হতাল্লাই বেগ্গুনে দোয়া গরিবান আঁল্লাই। আঁই অইলাম দে বেগ্গুনত্তুন গুনাগার বন্দা। অনারা অইলেন দে নেককার, আঁই চেয়ারত বসি দে ইয়ান বেয়াদবি। এই হতাল্লাই আল্লার হাঁছে দোয়া গরিবান, আল্লাহ রব্বুল আলমিনে আঁরা বেগ্গুনর আশা যেন ফুরন গরে। وآخر دعوانا أن الحمد لله رب العالمين.